کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ মুলকে হাবশা তনে নবীজির দরবারো খবর আইলো কে, ইয়া রাসূলুল্লাহ, মুলকে ইয়ামনর মধ্যে আপনে সাহাবায়ে কেরাম অকল পাঠাও। আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইলা, কিতা উদ্দেশ্য? বুলে, মুলকে ইয়ামনর মধ্যে কুরআনর তালিম নাই, দ্বীনি কুনু মাদ্রাসা নাই, কুরআনর কুনু চর্চা নাই। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইলা, কে কে যাইতায় মুলকে ইয়ামনর মধ্যে দাঁড়াও। নবীজির মজলিসো সাহাবায়ে কেরাম অকলে আপনার জমাতর মিটিং কররা, তালিমর মিটিং কররা, দ্বীনর দাওয়াতর ফয়সালা কররা। অউ সময়র ভিতরে নবীজি কওয়ার লগে লগে 40 জন সাহাবীর এক জমাত নবীজির সামনে দাঁড়াইয়া গেল। কও সুবহানাল্লাহ। এই 40 জনর জমাত নিয়া আল্লার নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম ফরমাইন, এই 40 জনরে পরিচালনা করি নিবার লাগিয়া আমি আমার বুরাইদা এক সাহাবী, অউ সাহাবীরে জমাতর আমির বানাইয়া দিলাম। হযরতে বুরাইদা রাদিয়াল্লাহু তাআলা আনহু কুরআনে করিমর আলিম আছলা, তাফসীর জানতা, হাদিস জানতা। আল্লার রসুলর দারো থাকি থাকি তাইন কুরআনে করিমর তিলাওয়াত শুনাইতা রে ভাই। হযরতে বুরাইদায় ফরমাইন, আবু সুফিয়ান, ও ভাই আবু সুফিয়ান, আল্লার নবীজি আমারে সাহাবায়ে কেরামর জমাত দিয়া মুলকে ইয়ামনো পাঠাইতরা। ও ভাই রে, আমি তো আর নবীজির দারো রইতাম পারি না, তুমি নবীজিরে কুরআন তিলাওয়াত শুনাইও। হযরতে বুরাইদায় অউ কথারে কইয়া সাহাবায়ে কেরাম অকলর জমাত লইয়া চলিয়া গেলা। আল্লার নবীজি মসজিদে নববীর বারিন্দাত বসা। হযরতে বুরাইদায় যে সময় আপনে মুলকে ইয়ামনর এক গদ্দর মধ্যে গিয়া পৌঁছিলা, আবু জাহিল মালাউনর দলে খবর পাইছইন, ইয়া আল্লাহ, হযরতে নবীজির এক জমাত বুরাইদার সঙ্গে 40 জনিয়া জমাত দ্বীনর দাওয়াত মেহনত করবার লাগিয়া, মাদ্রাসা খুলবার লাগিয়া মুলকে ইয়ামনর মধ্যে পৌঁছিলা। আবু জাহিল মালাউনে কয়, ও আমার ষান্ডাইন আর গুন্ডাইন আর মস্তান আর পালোয়ান, তুমরা সব যাও, হযরতে বুরাইদার এই জমাতরে মুলকে ইয়ামনো ঢুকতে দিও না, আর হযরতে বুরাইদার জমাতরে তুমরা ঘুরিয়া যাইতেও দিও না। কও লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। ভাই অকল, বুজুর্গ অকল, অউ কথা কওয়ার লগে লগে আবু জাহিলর দলে তারারে ঘেরাও করিলাইছইন। সাহাবায়ে কেরাম অকলে দেখিয়া হায় হতাশ অইয়া বড় চিন্তিত অইলা, হায় রে হায়, কিতা করা যায়? আমরা তো ইনো লড়াইত আইছি না, অস্ত্র লইয়া আইছি না, আমরা আইছি নবীজির দ্বীনরে প্রতিষ্ঠা করতাম মুসলমান। ও সাহাবী অকল, থুড়া ভয় পাইলা, হযরতে বুরাইদায় কইন, তুমরা ডরাইও না, আমরা নবীজির সাহাবী, ইমানর জজবা নিয়া আইলাম। আমরা আগেদি বাড়নেওয়ালা, আমরা পিছেদি সরনেওয়ালা নায়। কও সুবহানাল্লাহ। ভাই অকল আর বুজুর্গ অকল, অউ সময় বুরাইদায় আল্লারে স্মরণ করিয়া সাহাবায়ে কেরাম অকলর জমাতর মধ্যে হযরতে বুরাইদায় কইন, আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে আমায় নেও না নবীর দেশ, আল্লাহ আমায় নেও না নবীর দেশ। সব দেশ হইতে ভালো নবীর জন্মদেশ। হযরতে বুরাইদায় আল্লারে ডাকিলা, আর সাহাবায়ে কেরাম অকলর মনর মধ্যে শান্ত আইলো, সান্ত্বনা আইলো। সাহাবায়ে কেরাম অকল আবু জাহিলর দলর লগে লড়াই করবার লাগি রেডি অই গেছইন। কও সুবহানাল্লাহ। একজন সাহাবী হযরতে বুরাইদার ধারো আইয়া কইন, "ও বুরাইদা, আমারে আপনে পয়লা সুযোগ খান্তা দেও, আমি আল্লার রাস্তার মধ্যে আমার জান খান্তা দিলাইতাম।" বুরাইদায় কইন, "না রে ভাই না, পয়লা সুযোগ খান্তা আমারে দেও।" অউ সাহাবীয়ে কইলা, "জি না, আপনে তো জমাতর আমির, আপনে করে দিবা, আমারে সুযোগ খান দাদে কইয়া 1 নম্বর সাহাবী আগ বাড়িলা। কাফির অকলর দলে কইলা, "ও বুরাইদার সাহাবী, আল্লার নবীজির সাহাবী, আইজকে আমরা তুমরার লগে জিহাদ করতে চাই, লড়াই করতে চাই।" তাইন কইলা, "না রে ভাই না, আমরা তো লড়াইর জন্যে আসি নাই, আমরা আইলাম আল্লার নবীজির দ্বীনরে প্রতিষ্ঠা করার লাগি, মুদেরসা খুলবার লাগিয়া। তুমরা কেনে আমরারে আক্রমণ করতে চারায়? তবে মাত অইলো, ইসলামে আক্রমণ করে না, আক্রান্ত অইলে তারপরে আক্রমণ করে। যদি তুমরা পয়লা আমারে ওয়ার করো, আমারে মারো, আমার উপরে আক্রমণ করো, তারপরে দেখা যাইবো।" আবু জাহিল মালাউনর দল এই সাহাবীর উপরে আক্রমণ করি দিলা মুসলমান। ওলা মাইর মারলা, ওলা মাইর মারলা, মারতে মারতে জমিনর মধ্যে পিস পিস করি কাটিয়া জমিনো ভাসাই দিছইন মুসলমান। এই সাহাবীর রক্তপাত দেখার পরে 2 নম্বর সাহাবীর জজবা মৌতর তমন্না আরো বাড়িল, "আমায় নেও না নবীর দেশ, আল্লাহ আমায় নেও না নবীর দেশ, সব দেশ হইতে ভালো নবীর জন্মদেশ। প্রেমের জালে করলায় বন্দি আশিক সকলকে, হায় রে, প্রেমের জালে করলায় বন্দি আশিক সকলকে।" মহতরম দোস্ত বুজুর্গ, লম্বা ঘটনা, আমি আরক বার যাইবার কথা, আরক প্রোগ্রামো যাইতাম। অতার লাগিয়া আপনারার খেজমতো আমি বহুত সময় দ্বীনি আলোচনা করলাম। আল্লায় আপনারে আমারে হকলরে দ্বীনর আলোচনার মধ্যে অংশগ্রহণ করিয়া নেক আমলর তৌফিক দান করউক, আল্লাহুম্মা আমিন। ওয়া আলাইনা ইল্লাল বালাগ।